హలో మామ, నమస్తే. ఇదైతే వాగ్ అనమాట. కొరమేళ్ళకి వెళ్ళి వస్తున్నా అనమాట. అంటే చేపలకి వెళ్ళి వస్తుంటే మనకైతే కెమెరా అయితే రన్నింగ్లో అయితే మనకి వీడియో రన్నింగ్లో అయితే మనకైతే చేప పడలేదు. కెమెరా ఆపిన తర్వాత అయితే చేప అయితే పడదు. చేప ఈ సంచిలో ఉంది, తర్వాత చూపిస్తాను మీకు. ఇవంతా వాగులో మనకి వాటర్ కోసం, పొలాలోళ్ళు వాటర్ కోసం అని చెప్పి దీన్ని మిషన్ పెట్టి పక్కగా నెట్టించారనమాట. ఇసుక అనేది లోతుగా పెట్టుకున్నారు. అయినా కానీ వాటర్ లేవు అనమాట. చూడండి, ఇది మొత్తం ఇప్పుడు దెబ్బ కనపడుతుంది కదా, ఇది మొత్తం ఇసుక అనమాట. ఇది మొత్తం ఇట్లా ఓడించుకున్నా కానీ వాటర్ అయితే లేదనమాట. మన వీడియోలో అయితే మనకైతే చేప పడలేదనమాట. ఒక 1/2 kg అయితే ఉంటుంది ఇది కొరమేను. పడ్డదైతే మాత్రం బ్లాక్ మాంబా పాయిజన్ అనమాట, ఫ్రాగ్ అనేది. దాని పడ్డదైతే చేప పడ్డ ఫ్రాగ్ అయితే అదనమాట. ఆ ఫ్రాగ్ అయితే చేప పడ్డది. ఇక్కడ కొంచెం ప్లేస్ ఉంది, దీంట్లో వేసి మీకు చేప అనేది చూపిస్తాను అనమాట. ఈ కనపడుతుంది కదా కాలువ టైప్లో, ఇదే అనమాట. చేపలు అయితే ఏం లేవు దీంట్లో. ఇది మొన్న మధ్యనే 2 రోజులు 3 అవుతుంది అనమాట. ఇది కాలం అనేది బాగా చేసి కూడా మొత్తం అయితే వెళ్ళిపోయి ఉంటాయి, లేదా పట్టకుండా ఉండుంటారు. మీకు నేను చేపను చూపిస్తాను కదా. ఇదిగోండి చేప అయితే, అదిగోండి చేప. అంటే టైం అయితే చాలా పొద్దుగూకిపోయింది అనమాట. ఇక అందువల్ల అయితే మనం ఇంటికి వెళ్ళిపోతున్నాం అనమాట. ఈ చేపను ఇంటికి తీసుకెళ్ళి బండకేసి రాకిన తర్వాత ఫ్రై చేయాలన్నమాట దీన్ని. ఫ్రెండ్స్, మన వీడియో చూస్తున్నారులే కానీ లైక్ చేయట్లేదు. కంపల్సరీగా లైక్ చేయండి. నాకు లైక్ చేయడం వల్ల ఏంటంటే ఇంకో వీడియో తీసుకెళ్ళడానికి మనకు ఆప్షన్ ఉంటుంది. అంటే మన వీడియోస్ ఎక్కువ మందికి రీచ్ అవుద్ది అనమాట. అంటే ఎక్కువ మందికి చూడడానికి ఛాన్స్ ఉంటుంది అనమాట. అంటే మరీ రిక్వెస్ట్ చేస్తున్నాను అనమాట. ప్లీజ్ అండ్ లైక్ చేయండి. ఫస్ట్ అయితే లైక్ చేయండి, మర్చిపోతున్నారు. వీడియో చూస్తున్నారులే కానీ అంటే చూడటం కూడా చాలా తక్కువే. మనకి వీడియోస్ అయితే చూడటం కూడా చాలా తక్కువ అనమాట. అందువల్ల చూసిన ప్రతి ఒక్కరైనా కానీ లైక్ చేయండి. లైక్ చేస్తే ఏంటంటే ఇంకో కొద్ది మందికి అంటే అది వీడియో అనేది రొటేషన్ అవుతుంది అనమాట. అంటే మీరు స్టెప్ బై స్టెప్ మనకి ఒక ముందరికి వెళ్తూ ఉంటుంది అనమాట వీడియో అనేది. ఈ చేపలని మళ్ళీ సంచులు వేసుకొని తీసుకెళ్ళిపోతున్నాయి ఇంటికి. మన వీడియోని నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మీకు ఏదైనా కొంచెం డౌట్స్ ఉన్నా కానీ కామెంట్లో పెట్టండి అనమాట. ఓకే, రైట్. మళ్ళీ